โอเด ผู้ฟังเอ๋ย ผู้ฟังเอ๋ย เว้าฮอดเมืองสีดานี่ มีของดีเจ้าหลายแนว เบิ่งวัดบ่อไก่แก้ว ไก่แก้ว สะออนแล้วผ้าไหมงาม ท่านเอ๋ย กุ้มเขาใหญ่ตาเบิ่งแท้ เชิญมาแลปางสีดา มาสีดาเบิ่งก่อนนะฮะ ก่อนหน้าเฮือนบักหล้าตาอ่อนซอน สะออนเอ๋ย ขอยอสองมือนี้ สวัสดีท่านคณะกรรมการที่เคารพ แล้วก็สวัสดีผู้ชมสู่ผู้สู่คนครับ บักหล้ามีชื่อว่าเด็กชายเกียรติศักดิ์ ศรีปากดี ชื่อเล่นบักหล้านี่มีชื่อว่าน้องหยก เป็นนักเรียนชั้นมัธยมศึกษาปีที่ 1 โรงเรียนสีดาวิทยา อำเภอสีดา จังหวัดนครราชสีมา มื้อนี้บักหล้าเป็นเกียรติหลายหลายที่ได้มาเว้าเล่าความเถิงความภูมิใจที่ได้เกิดเป็นไทสีดาครับ พี่น้องเอ๋ย ไผว่าเมืองสีดาน้อย ให้เจ้าค่อยย่างมาเบิ่ง เบิ่งของดีมีหลายล้น น้ำใจคนก็มีบ่น้อย มันสิน้อยได้จั่งใด พี่น้องเอ๋ย พี่น้องเอ๋ย บักหล้าเป็นลูกซอดครับ อีพ่อเพิ่นเป็นคนลาว ข้ามแม่น้ำโขงมาเฮ็ดเวียกอยู่เมืองไทย แล้วก็ได้พ้อกันกับอีแม่ที่เป็นไทสีดา จนว่ามีบักหล้าในซุมื้อนี้ครับ ตั้งแต่น้อยบักหล้าเคยถามอีพ่ออยู่เด้ครับว่า เป็นหยังอีพ่อคือบ่อยู่เมืองไทย แล้วเป็นหยังคือบ่คึดฮอดเฮือนเก่าที่อยู่เมืองลาว อีพ่อเพิ่นก็ตอบว่า คึดฮอดอยู่เด้ครับ แต่ก็ญ้อนฮักอีแม่ ฮักบักหล้า ฮักเมืองไทย แล้วก็ฮักเมืองสีดา ก็เลยบ่คึดสิเมือครับ บักหล้าก็เลยคึดต่อไปว่า เป็นหยังอีพ่อคือฮักเมืองสีดา จนฮู้ว่าเมืองสีดาที่บักหล้าอยู่ บักหล้านอน ตาสะออนหลายคัก เมืองสีดาบ้านบักหล้าเป็นเมืองน้อยๆ อยู่ติดถนนมิตรภาพ ลางคนก็สิสงสัยว่า เป็นหยังคือมีแต่สีดา แล้วพระรามไปไส บักหล้าสิมาเว้าให้ฟังครับ ชื่อเมืองสีดา บ้านบักหล้านี่ตั้งชื่อนำตำนานนางสีดา ผู้เพิ่นเป็นลูกสาวหล้าของพญานาคใหญ่ ชื่อท้าวกะโยงคำ ผู้อยู่ค้ำกำฝ่ายใต้เมืองบาดาลพู้นล่ะครับ มีมื้อหนึ่งนางสีดาแปลงรูปเป็นไก่แก้วมาแล่นเล่นอยู่เทิงบก ขนไก่แก้วหอมคัก ตำดังท้าวกำพร้าผู้เพิ่นมาต่อไก่ ท้าวกำพร้าก็แล่นคุบได้ขนเส้นเดียว เหลียวไปเบิ่งไก่แก้วก็เห็นหนีลงฮูสู่เมืองบาดาลไปแล้วครับ ผู้ใดอยากเบิ่งฮูไก่แก้ว มาเบิ่งอยู่วัดบ่อไก่แก้ว บ้านบักหล้าเด้อครับเด้อ แล้วต่อไปนี้ก็สิเป็นเรื่องราวยาวคักขนาด แต่บาดสุดท้ายท้าวกำพร้ากับนางสีดาก็ได้อยู่เฮียงเคียงกัน เป็นตำนานให้ได้ซา ได้ลือ จนถึงฮอดซุมื้อนี้ครับ ย้อนตำนานเมืองสีดานี่แหละครับ ก็เลยเกิดประเพณีที่บักหล้าสะออนหลายหลาย ก็คือประเพณีแห่ท้าวกำพร้านางสีดาขึ้นเมือง เพิ่นจัดอยู่วัดบ่อไก่แก้ว บ้านคู่บ้านคู่เมือง ที่ปู่ย่าตายายเพิ่นแปงสร้างไว้ตั้งแต่มาลางปางก่อน บักหล้าได้ไปเบิ่งซุปีครับ มีแต่แนวตาสะออน ช้างเป็นสิบสิบโต ขบวนแห่ก็ใหญ่ นางสีดาก็งามตาสะออน ช้างฟ้อนเพิ่นก็ฟ้อนอ่อนๆ ปานเทวดานางฟ้า จนบักหล้าก็อยากไปฟ้อนกับเขาอยู่จักปีอยู่ครับ ฮอดเดือนยี่ก็สิเป็นประเพณีบุญกุ้มข้าวใหญ่ ไทสีดาก็จัดงานบ่แพ้กันครับ มีหมอลำมาม่วนมางัน มีแนวกินมาขายเฮียงกันใส่หลาย มีแต่แนวเป็นตาแซ่บ ผู้ใดผ่านไปผ่านมา ก็อยากเชิญมาเที่ยวเมืองสีดาบ้านบักหล้าเด้อครับเด้อ เว้าฮอดช้างฟ้อน มื้องานแห่ท้าวกำพร้านางสีดา ช้างฟ้อนแต่ละคุ้มเพิ่นพากันมาตุ้มมาโฮมมาฟ้อนนำกัน แล้วเบิ่งผ้าไหมที่เพิ่นใส่แต่ละผืน แล้วเบิ่งเครื่องเอ้ที่เพิ่นใส่แต่ละอัน ก็มีแนวเป็นตาสะออนครับ ย้อนไทสีดาเพิ่นพากันสร้างรูปสร้างลายผ้าไหม มีแต่ลายงามๆ บัดงานส่งเข้าประกวด ก็ได้รางวัลกลับมาบ่น้อย โตบักหล้าถึงสิเป็นเด็กน้อยผู้เกิดใหม่ใหญ่ลุน ก็พอได้ซ่อยยายเพิ่นเข็นฝ้าย มัดหมี่ ต่ำหูกตุกกี่อยู่บ่เซา โตบักหล้าก็ภูมิใจหลายหลาย ที่ได้เป็นผู้สืบฮีตฮักษา มูลมังลายผ้างามๆ ของไทสีดาไว้ครับ ว่าฮอดการต่ำผ้าไหม บักหล้าเคยไปขอเบิ่งแม่ป้าคุ้มอื่นๆ เพิ่นก็บ่แพง มีน้ำใจให้บักหล้าเบิ่งผ้าไหม แล้วก็สอนให้บักหล้าต่ำผ้านำครับ แล้วก็เฮ็ดให้ฮู้ว่า ถึงเมืองสีดา บ้านบักหล้าสิเป็นเมืองน้อยๆ แต่ก็บ่น้อยน้ำใจ ที่ไทสีดามีให้กัน เกิดเป็นความฮักมั่น จากหลายชาติพันธุ์อยู่มาอยู่ร่วมกัน เทิงแผ่นดินเมืองสีดา ถ้าแม่นไทสีดาเป็นคือจั่งป่นปลา แนวกินอีสานที่บักหล้ามักกินอยู่ซุมื้อ ไทอีสานก็สิเป็นคือพริก เป็นปลาแดก ไทเดิงก็สิเป็นหยังต่อนปลา ไทส่วนก็สิเป็นหยังหอม กระเทียม ไทเตียงก็สิเป็นน้ำปลา ลูกซอสลาวจั่งบักหล้าก็สิเป็นผงนัว บาดตำใส่นำกัน ป่นปลาถ้วยนี้ก็สิแซ่บหลายคัก ญ้อนรวมเอกลักษณ์ที่บ่คือกัน ของไทสีดาไว้นำกัน ถึงชาติพันธุ์สิบ่คือกัน แต่ก็ฮักมั่นปานข้าวเหนียวปั้นแก่นๆ ก็บ่แน่ส่ำความฮักของไทสีดาครับ บักหล้าเป็นลูกซอสลาว ได้มาเกิดมาใหญ่เป็นไทสีดาครับ เฮียนฮู้ตำนานเมืองสีดา ได้ต่ำผ้าลายงามๆ ได้ไปเที่ยววัดปางสีดาที่เป็นตาเบิ่ง ได้ร่วมประเพณีบ้านที่เป็นตาสะออน แล้วก็ได้อยู่นำพี่น้องป้องปายไทสีดา ผู้เพิ่นบ่อึดน้ำใจ ที่เว้ามานี่ก็เฮ็ดให้บักหล้าสะออนเมืองสีดาหลายคัก บัดใหญ่ไปหน้า บักหล้าก็สิบ่หนีไปไส สิไปเฮียนฮู้อยู่มหาลัย แล้วก็สิเอาความฮู้มาพัฒนาเมืองสีดา สืบฮีตวัฒนธรรมมูลมังของไทสีดาไว้ครับ แล้วก็สิเฮ็ดให้ผู้เกิดใหม่ใหญ่รุ่นในมื้อหน้า ภูมิใจที่ได้เกิดเป็นไทสีดาคือกัน สวัสดีครับ